Tunggu mati aku penasaran. Sampai mati akan kuperjuangkan. Jadi rebutan. 𠊎落去大山肚爬出來。Sungguh mati aku penasaran. Sampai mati akan kuperjuangkan. Dia gadis yang paling manis. Dia gadis yang paling seksi. 你莫走。細鬼惹𠊎囉咧。頭毛別準啊，上準啊哈。摎吂食氣个，別用去啊。你這做了無啦？做蟲仔啊。Sungguh mati aku penasaran. Sampai mati akan kuperjuangkan. Dia gadis yang paling oke. 恁難看个空欸。Dia gadis yang paling oke.係講時間還曉打對，日緊緊晡日𠊎毋會後悔，日日夜夜毋會仰流淚，萬人曉知你會變鬼。從你離開，𠊎每日難過。好得𠊎朋友加恁多，佢安慰𠊎毋好多煩惱。無時也看𠊎毋到。會恁難鋪个空个嘛，該空會恁難鋪个哦。毋夠，佢接到毋夠閒啊。這个空忒細啊，該空空忒細啊。該空愛放佢樣搓搓啊，變閒。雖然朋友加恁多，緊喊𠊎飯再尋過，係講𠊎尋過，驚佢毋惜𠊎細貨。看到佢細細無阿姆，真真在過。哎喲，恁呢來𠊎就盡心焦佢了。恁呢𠊎用這送你去摎𠊎啊。你龍哥用這送你去摎𠊎啊。送你去行下子。特別係為了到你先个感哦，你敢送人去長沙擺啊？你堵落你duduk manis aja，𠊎會送你，你龍哥會送你。你目珠濕水目。啊，𠊎爸有買茶雪都會放等个哇，有買茶雪，有買roti，有買巴當飯个放等个哇。雖然朋友加恁多，緊喊𠊎飯再尋過，係講𠊎尋過，驚佢毋惜𠊎細貨。看到佢細細無阿姆，真真在過。𠊎自家毋知厥姆會曉仰做，有想到無？若个細貨，來自一緊也會交老婆，恁像忒狗咯。做麼个今晡日還愛仰做？分人看到會笑你無？12月28晡暗，最後你佮𠊎一面。兩儕點相吵，你轉若家鄉過年。吂知愛你个心中，早早已經就善變。因為有別人等你在外邊。你恁樣做，無想𠊎在過。當然你知道佢比𠊎有過好，毋會等到下年你一下落，正來知道𠊎對你好。毋會等到下年你一下落，正來知道是𠊎最好。係講時間還曉打退，一見今晡日𠊎毋會後悔，日日夜夜毋會仰流淚。忒久啊！萬人曉知，你會變鬼，從你離開，𠊎每日難過。害得𠊎朋友較恁多，佢安慰𠊎毋好仰多煩惱。無時你也看𠊎毋到。你恁樣做，無想𠊎罪過。Tapi佢毋夠，毋夠去運煞，毋夠用等啊，毋夠用等等啊。Yes，耶了。來燒佢，燒分熬上去。你恁樣做，無想𠊎罪過。當然你知道佢比𠊎有過好，做麼今晡日還愛仰做？分人看到會笑你無？12月28晡暗，最後你佮𠊎一面。兩儕無，兩儕點相吵，你轉若家鄉過年。吂知若个心中早早已經就善變，因為有別人等你在外邊。你恁樣做，無想𠊎罪過。當然你知道佢比𠊎有過好，做麼个今晡日還愛仰做？分人看到會笑你無？走正啊！係講時間還曉打退，一見今晡日𠊎毋會後悔，日日夜夜毋會仰流淚。萬人曉知，你會變鬼，從你離開，𠊎每日難過。好得𠊎朋友較恁多。佢安慰𠊎無多煩惱，無時你也看𠊎毋到。你恁樣做，無想𠊎罪過。當當然你知道佢比𠊎有過好。做麼个今晡日還愛仰做？用去想力，分人看到會笑你無？12月28晡暗，最後你佮𠊎一面。兩三點鐘頭，你轉若家鄉過年。放在若个心中，早早已經就善變。因為有別人等你在外邊。你恁樣做，無想𠊎再講。你恁樣做，無想𠊎再講。哦，恁風个呐！會熝死，會熝死，會熝死。當然你知道佢比𠊎有過好。該首得力，該首合力，就好啊。這喊到熱透啊，你知？熱透jadi，佢水打理落，佢个接个泥，佢送个泥項。Jadi頭先泥池，泥落大山肚个，你去試啊，jadi接到無麼痕啊。Jadi𠊎愛翻搣佢緪緪啦，莫下亂忽接抽落去啦。啊，恁香。恁樣做，無想𠊎菜過。愛試哦，kawan，無愛試哦。當然你試著佢比𠊎又過好。無買生理个人啊，車若到200千字啊，kawan。這時哦，樣形啊，無買生理，車做200千。食毋飽都戇死啊！昨日都還有做700千哦，昨日還有做700千，今日都無。今日車做200千字。今日完全無。當然，你試著佢比𠊎又過好。做麼个今晡日還愛仰做？啊，還做東西會過去哦，真棒啊！真棒哦！哦，還有正做東西會過去。𠊎落大山肚个頭先，大山肚个，apa, Dek? Apaan sih, Dek? Dedek ngomong apa sih? 還早呢，因為都能掃一掃一開那頭先啊，哎，哎，你講呢？我做海去啊。Jadi亂亂啊，大家有人車頭个，就愛試下佢先啊，𠊎試下佢會強無樣。Jadi毋強，佢反正後來講後來。愛貼幾天通个先。跌乜大雞巴，這人去通爛無fit啊！Ringo ada lihat senter，你有看到電筒啊啥？ 哦，今晡日你个看你哪有電哦，你比較適合看得到。 𠊎就翻落來耶，馬上檢查。 哎，這樣啊，不就拿落啊，他公司都沒時間啦。 Dek, ada lihat senter kah, Ringo? Ada. 肩膀哦，樣啊。電筒乜百過千个電筒無下哩，分人撿走。隔壁還有個橋个呀。Mak, ada lihat senter kah? Mak, senter. Ke mana ya senter tu ya? 肩膀哦，哦，問到你都老人啊。娘娘啊。這係愛問神哦，搞啊。愛問神啊。愛問，愛請起這个天兵天將來啊，愛端起這天兵天將來，提兵提將來啊，無忒了啊！𠊎這下做到暗暗啦，jadi𠊎無收啊，東西啊，毋記得，毋知分人撿走咯。會有影佢會撿搶撿𠊎電筒這樣形。到尾這兜trafo las，這兜compressor佢會毋會偷啊，毋會共這屋徛手轉去啊。毋會偷𠊎電筒這兜啊，毋會這屋都徛手轉去樣啊。你這食中蕉，你食中蕉啊？毋會這屋呢徛轉去屋下去哪啊？偷人家電筒啊，你會死啊！Compressor啊，該trafo las啊，該乜好偷个啊！這屋都無徛轉去哈。Nah, dari di atas kah senter tuh? Ada. Coba lihat lagi, di mana lagi? Orang mandi. Mau mandi? Jangan bohong oh. 你這細貨差毋多。啊，尾過去吼，會尋死哦。做麼个今晡日還愛仰做？分人看到會笑你無？ 12月28晡暗，最後你佮𠊎一面。兩儕點相吵，你轉若家鄉過年。吂知若个心中早早已經秋千變，因為有人等你在外邊。你恁樣做，無想𠊎在過。唉，尋日來个天光囉，尋日來時天光哦，冤枉哦。𠊎看佢這空啊，堵落去空格嘛。這毋做得會射到个壁啊！良心做得會射个壁，佢射个壁佢接毋肯啊！佢愛用水射良心。做麼个今晡日還愛仰做？歸家底忒無係話？𠊎就知麼儕行裡來啦。佢恁敢偷𠊎東西樣形啊！𠊎用陰下用佢手，佢手共𠊎拿走哦。佢毋會共𠊎人偷佢用。係𠊎人分佢偷下啦，berarti𠊎都無買酒，當酒啊。佢每日佢會買酒自家食咯。會中咯。阿伯老了，阿伯用東西恁會記得啊。阿伯懵懂懵懂咧。哦，𠊎知囉。會過了，sayang啊，會無到。𠊎想愛拿落來耶，𠊎看。 分人偷忒了。 哈？ Kan門背放東西，無。Yang tu放門背ya, kan bau kunci ya. Sedangkan kan dekat cat aja ya, untuk buka cat aja disimpan dekat jalan raya tu. Kenapa? 𠊎个本日𠊎話徛了，徛了落。𠊎徛落貓，落gudang肚。會無忒。恁敢，恁敢你知啦。大家檢查啊。燒死了。無電筒个辛苦啊！你愛找這東西，愛找佢七七个東西樣呢。Jadi無麼yakin，無麼yakin樣，毋好用電筒啦。擔水，擔水放在心上啊。把地下个壁。這個地下个壁。11月28晡暗，最後你佮𠊎一面。兩儕點相吵，你轉若家鄉過年。吂知若个心中早早已經就善變，因為有𠊎人等你在外邊。你恁樣做，愛兜上力啊，兜上力，再放佢下力。兜上。你恁樣做，無想𠊎再過。毋怕了，毋怕了，毋會搖，毋會搖，幾個橋，幾個橋佢無本事買電筒，毋怕佢了，毋會搖，分佢了，分佢了，分佢了，自家曉賺鐳，自家販賣過先來。自家販賣過先呢。自家曉尋鐳，自家曉賺鐳，100個錢東西，便宜少少，毋會搦佢，毋會想佢啊。𠊎分你好無啦？𠊎分你啊！𠊎兩萬會驚，𠊎兩萬會驚你偷𠊎東西。𠊎兩班後驚你偷𠊎一支電筒。剛剛大和尚都尋个人了啊，無用一支電筒。剛剛大和尚啊，也都幾條幾兩尋个哦啊。𠊎又驚你偷𠊎一支電筒。啊，大和尚幾條也都尋个哦啊。到𠊎曉驚你偷𠊎一支電筒个啦。剛剛大和尚也都尋个人了啊。𠊎驚你偷𠊎東西，該𠊎都毋係紅包用啥印哦。𠊎啊，龍尋个驚你偷𠊎東西。該好講怕把𠊎大和尚都尋了尋个人哇。啊，大和尚幾兩個尋下來哇。𠊎來驚你偷𠊎電筒。啊，你比𠊎有夠巧个人啊！啊，你比𠊎啊，你比𠊎有夠巧个人啊！𠊎都夠巧啊！吂你查清楚，你比𠊎有夠巧个人啊！該到尾尾𠊎屋狗見人來徛手轉去啊！剛剛大和尚都尋个人了啊！ 𠊎搣佢搣到好靚靚強強个啦。到佢分𠊎搣到靚靚強強，該毋係大海𠊎都接受佢啊。無有這兩公擔，特別搣到靚靚強強啊咯。無這地皮，該大海𠊎都接受佢啊。𠊎正買。頭先，這个接土个還這水，這个過水東西，這佢用一个sirkulasi air來个，佢借个水力來个，佢借个水力，用个撐个泥箱來用啊。借水力差毋多。這sebenarnya恁simple來用个啦。Jadi啊，這條管，啊，這你kan放泥，該佢會接个泥，佢會接个泥。Jadi啊，這用个水啊，啊，這用个水去送个。這還無用sirkulasi air來个。Jadi，啊，這个有空，有空話佢變pengisap樣啊，這水話打這个，打這當个這个。啊，樣形啊，daripada你用該樣个熱頭猛叫sangkut啊。這你做好好真真个無呢，買大海个接手佢啊，買大海啊，還接得佢啊。佢愛切切啊，佢裡肚落去空啊。佢肚落一滴个空啊，愛切切啊。做麼个今晡日還愛仰做？分人看到會笑你無？這讀書biasa有讀到了。讀書一開，biasa該書讀書讀毋會了。Jadi，該意思佢借个水力送个泥項个樣啊。你釣kawan，啊，無話就做隻前腔，然後帶上頭放，帶上頭放去啊，然後頭放又不啊。猛啲呢，娘娘啊！還能笑等下來。𠊎運幫𠊎跟你，𠊎跟運幫想愛上頭放運接來，jadi，該一定係呐。食飽，𠊎老婆乜煮啊包菜花，煮包菜花。哎。啊，那是。你有啥腳食，食个腳筋佢會對啊，會痛个啊，會對到啊。做麼个今晡日還愛仰做？分人看到會笑你無？處理處理啊。要你過去哦。所以在今晡日還愛仰做，分人看到會笑你無？𠊎做金𠊎曉𠊎單儕做啊，asal𠊎用量有時啦。Jadi𠊎用一支水筆，用一支水筆，量時𠊎敢毋使裝。Jadi𠊎樣放下去，恁樣放下啦，恁樣放啦，佢較會折。你講無人个，單儕做，尋金啊啦，單儕尋啊。兩時你寫个筆一滴，用筆一滴都毋曉。變滴滴樣个都還毋曉啊。好啊。係，找阿伯來看係恁靚了，毋會有masalah了，無麼masalah了咧。係，找阿伯來看啊，對，看燒啊个。拗切个放个水順順過樣啦，放个水樣順順過樣啊。該時候係𠊎尋無幾个老金啦，𠊎分你七八gram啦，分你兩三儕七八gram，有儕有看𠊎溜啦，分你兩三gram，兩三gram。係講做強強樣啦，𠊎啜有七八gram，七八gram樣啦。有儕看𠊎溜个，全部𠊎都分到金你啦。你兜儕跟𠊎kawan，你兜跟𠊎kawan。做麼个今晡日還愛仰做？𠊎像佢這毋會masalah了。你無笑會變地方。你mana好像笑你龍哥啦？對你啊，像笑你龍哥都毋對吧？你啊。對你啊，像笑你龍哥你毋對哦。對你用笑你龍哥吧，這都，恁樣都問題恁大哇。該為何樣啊？該乜愛jaga你龍哥obat laksa咯，係無啦哈？該乜愛jaga還去咯，你龍哥obat laksa咯。該算𠊎有咯，算𠊎努力做曉做到，做有𠊎曉分到你有儕，你有儕搞有想𠊎，𠊎先有想你有儕哇。看毋真啊！冤枉啊！哦，看毋真啊！做麼个今晡日還愛仰做？分人看到會笑你無？割甲入去啊！Pusing佢，namanya Oba ya。該就毋好啊，翻來整佢，整好來哈。該就毋好啊，為著毋對啊，翻乜對來。乜對對了啊，自家就接大海了，該大海𠊎接下去啊。乜大海𠊎接下去啊！做你都無講若輝哥聽佮若辣哥聽哩無？𠊎接大海个，𠊎有分你罵。你無講若輝哥若辣哥聽，asal自家你恁多儕，你知个啦，你有看个啦，你有看个，你有聽个啦，啊，cukup點點就好了。無講若輝哥聽，無講若辣哥聽，該有罵𠊎囉。係講時間還曉打退，強哦，你還去強哦。韶早佢超強了。生𠊎一日𠊎有接到有七八個囉。有儕看𠊎這个錢分𠊎分你一安一安，分你一安一安金。啊，生𠊎一日接有七八個囉樣啦。有儕樣看𠊎這樣啊啦，毋使講買，毋使講買，毋使買東西，點點cukup duduk manis。你做麼穿點點duduk manis上去？喂，你穿點點啊，你穿點點就好了，你毋使講買，你毋使講買，毋使講買。啊，所以你看𠊎，𠊎好久無出來啦，無買有live啦，berarti有hasil了啊，樣啊。Enggak tuh. 𠊎都係無。啊，所以你看哦，𠊎會恁久無live，樣啊。Berarti有hasil了啊，樣啊。啊，該有儕alamat你寄分𠊎，全部𠊎寄分你一安一安金。啊，所以一日𠊎做有七八個囉，七八個囉樣啦。該舊時，該舊時，你弄過間恁樣个，恁落後，恁落難，jadi你弄過係講做到有个啦。阿金會忘記你囉啥？該多久啊？啊，你該多久？你弄過間，該學堂酒，你學堂酒，啊，你下，你也有，你也是無買是學堂哦。朝晨，哦，朝晨做到六八千朝晨，做超。哎，你樣形？到樣啦？哈？你樣發聲啦？恁樣个高鐵大路哪下聲啊？哈？這個，你大概。無事，𠊎會有做起這兜啦。這𠊎車untuk啊，送金个，kawan。𠊎做來送金个哈。𠊎做兩隻來啦，這elbow啦。Tangkap gimana？係𠊎定著到，係𠊎定著到了。𠊎 langsung，𠊎飯鋪，𠊎洗貨，全部𠊎帶你去警察廳个。全部啊，𠊎帶，𠊎用个細路面子去捉𠊎。𠊎用个細路面子去捉𠊎，該用个細路面，用个大機器个，也叫無來捉啊，佢來捉𠊎。係佢來捉𠊎啊啦，berarti𠊎飯鋪錢咧，全部𠊎帶暗間肚，𠊎敢佢養啊，𠊎敢啊警察養啊。該無啥數人，一山人做啊，一山人都有做啊。你都大細路面，大細路面攬下啊。該自家用咧，就無無四五條分个鐳，樣形你來捉𠊎買隻車頭，車頭叫鐳若正兩條零，係無啦哈？講到啊，意思講佢來捉𠊎來講啊。該班siluman好過仰个啊哈？用大機器啊！用啲麼大機器恁多啊！人帶若番婆子毋帶落來暗間肚去。這𠊎毋會做，𠊎講𠊎毋會做。Jadi這下啊，𠊎細伙讀書，愛食。Jadi你莫喊人苦𠊎單儕，jadi 𠊎去尋鐳間𠊎untuk養𠊎番婆細伙。Jadi佢苦𠊎啦，𠊎細伙吧，𠊎全部𠊎帶落來去。𠊎喊佢教𠊎細伙讀書啊。𠊎喊警察教𠊎細伙讀書啊。𠊎尋个機會，𠊎每日个上來啊。上來講𠊎一頭煙咯。該差毋多𠊎歇咯，𠊎講愛食酒，恁樣食酒，𠊎講。該𠊎乜做麼大犯罪，𠊎呢大narkoba頭無？𠊎呢欺人搶劫無？𠊎呢begal無？𠊎都乜begal？你捉𠊎乜幾擺呐？該山該洞啊，分人挖走啊！用該細車頭子一日正曉接到幾多？係佢捉𠊎等个冷風个拗啊！𠊎問佢，你無生事好做呀，麼東西啊？你愛捉，𠊎帶你捉樣。該用个X-ray啊，用這兜，用這mesin siluman个啊！𠊎問佢捉無啊？做麼你會捉𠊎樣啊？ 𠊎會帶你去捉个。𠊎記錄分你，逐位個，逐位個。係講佢毋會知，毋會知个都做个。哦，你毋會知个都做个，毋會做麼？𠊎就喊𠊎番婆細伙全部𠊎收買了啦。𠊎佢該衫褲執走來，全部𠊎洗暗間忒了。喊該警察養自家，𠊎講。喊佢養自家。Jadi恁樣啊，每朝晨，𠊎切喊𠊎倈个一套2萬銀啊，untuk讀書个樣啦，untuk讀書个，keperluan讀書个，𠊎切喊佢个一套鐳啊。該毋係啊，你做𠊎麼儕養𠊎細伙呢？麼儕分𠊎細伙讀書啦？毋知佢咯。𠊎爸講佢聽啊，爸，𠊎阿爸爸，𠊎講，𠊎阿爸，cuman bapak jangan lupa ya, tiap pagi singgah ke rumah kasih anak saya tuh tiga orang, tiap pagi kasih dia 60.000 untuk uang sekolahnya. 𠊎喊佢每日啊，分拿，每朝晨拿6萬盾來，放𠊎屋下裡來，都分𠊎細伙讀書个啊。該差毋多𠊎細伙愛鋪筆，愛翻報名啦，又該一頭鐳啊，驚麼个哪？𠊎做這樣个洗頭路，𠊎驚。該大koruptor啊，講100 triliun啊，乜使啦，講幾百miliar乜使啦。該啥人个鐳也無本事做去，佢做𠊎。本來salah，tapi𠊎kan尋食，𠊎毋係用該extra去要，毋係用該。這毋久吧，這確算到吧，akan disahkan了做一個喊做koperasi tambang rakyat了。Jadi毋久啦， mungkin ka ke depannya𠊎聽到，毋知antara這6月7月樣啦。這把變一個koperasi tambang rakyat樣去啦。Jadi有辦，jadi有拿抽persen樣去啦。Tapi係講，該做無啥有个係恁久啊，該operasional係恁大哇。像𠊎用這洗車頭紙時，像𠊎用這洗車頭紙時無masalah，因為到𠊎angkat佢一日15 liter油好無，𠊎个單儕做啊。𠊎閃人做，𠊎个單儕尋。尋無有1 mili乜𠊎，尋無有1 kilo乜𠊎。𠊎自家人分。𠊎去到，𠊎去到尋無油，𠊎一日做，暗一日做工啊。該兜儕搞知𠊎尋無油金無啊？尋無𠊎一下出，𠊎一下出一大galon包搬出啊。該人嚇到啊。Harus ajak Tampalak Lungko。該你念佢拿gitar拿去个金窟个時會吂曉个，kawan。該時會吂曉个事情仰做个，kawan。頭路毋仰做，頭路毋仰做，頭路毋仰做，頭路毋仰做。念佢做mandor好哪？頭路毋仰做，頭路啊，毋仰做。自家先做片做片來，該有鐳樣買个車頭。你好無？還是不實用啊？該自家會無做來講，該人家用緊，佢會分自家鐳了。最無還有上包間分自家啊，嚇。Kalau佢愛借用啊。𠊎講，等這東西做好做好，該下等有鐳，有鐳樣來買車頭，你有啥毋好盡提鐳分𠊎哦，知無？毋好提有40條分𠊎哦。𠊎是意思想愛買Robin紙，你毋好提，毋好盡分𠊎鐳分到40條，𠊎毋係買dompeng哦，kawan。險，還跳大腿。一今今晡日𠊎毋會後悔，日日夜夜毋會讓流淚。慢有啲。你會變鬼。想你，愛想你。啦啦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 。啦啦啦啦啦啦。這个情景。毋知仰般幸福伯公愛淋淋。頭眩真實頭那眩，無鐳破萬工人。恁多風雨就愛當多人。做到心不平。日日落水落無停，落到一身臭水浸。路上就恁靜，點點無半隻人，好等好打無人。這个情形毋知仰般形。福伯公愛淋淋。這分𠊎做啊吼，乜阿姐阿姐个都噍忒啊，乜阿姐阿姐定噍忒啊，無你。也乜像噍金啊，阿姐阿姐還噍忒啊。這係阿多个用處啊。這係恁多个用處，你乜像，你乜像都噍金啊！阿姐阿姐，定噍忒啊哈！搞笑無kawan？這係愛搞搞笑笑哈？你試𠊎乜个，你都反正搞搞笑笑啊。你莫來講𠊎个做事，𠊎來亂做事啊！𠊎來亂做事啊！佢bengkel unsa，佢bengkel了unsa，unsa亂飛啊！佢手開細bengkel子了，你無看佢樣形啊？佢手開成間細bengkel子了啊！你無看𠊎來樣形啊？你無看𠊎來樣形？佢都還有開成間細bengkel子啊，細bengkel子係無啊？毋係大bengkel。你阿叔你無你付啦，你付啊，你拿錢包走你。你阿叔你付啊，下底你拿錢包走啊。你無你付啊。你付啊來，你付啊來，你拿錢包走啊。看到係恁切了，看到係靚靚哦。看到恁切了。買啊，就會食。Bunyi tong gerobak asung ah. Bunyi tong gerobak yo送入貨哈，啊，毋會翹，毋會死啊。你用个無fit輪去做个啦，該輪話用个無fit輪，用个鐵筋去拉个啊。Bunyi tong gerobak啊。你gas千幾千幾，記得都去啊。恁好哦。阿爸恁好了，買飯頓就會食了呀。 Kita akan kasih tahu banyak tempat yang wajib kamu datangi. Around the world. 恁多了，aku atur. Itu orang bodoh aja bisa bikin. Travel. Makanya𠊎係𠊎人了，𠊎做家，到𠊎真人𠊎正做家。你莫釣你們啊，厲害啊！到𠊎真人𠊎做家毋使，做成功無辦法。𠊎做分DPRD分錯路，還做了文革。仰𠊎人曉做了事，本來毋會salah，karena𠊎跟𠊎人𠊎會做。同真人毋使做啊，真人毋使做。10年佢無做事，乜有事。像𠊎人都愛做啊。你講啊，你啊，送你講啊，你頭難包啊你。Saya Main HP, main HP. Kayak saya jadi bos. Saya jadi koman. 該電子人啊，該電子人人新人去，佢一隻boss啊。該boss个東西啊，該boss个東西bekas orang sinting啊，該發利空个人啊，該boss都發利空个人啊，bekas orang sinting啊。哎呀，電子人啊，正新去佢隻boss啊。你曉係啊？哎，電子人人新去佢隻boss啊。該bekas orang sinting，sinting該空醫院出來人啊。Makanya佢講佢boss樣啊。去買下饅頓少一息等。你曉係啊？Boss話bekas orang sinting啊哈。 Apa aku? Tulangnya. Ayo. Dulu nggak tua, lihatnya. Ini saya menerima dua kotak barang retur, kemudian saya bertanya jika hasilnya tidak memuaskan. Dia mengatakan, awalnya lututnya sangat sakit, dan saat naik turun tangga, sendinya berbunyi krek-krek, jadi dia membeli tiga kotak. Tak disangka, setelah menggunakan satu kotak saja, rasa sakitnya mulai berkurang. Bahkan keluarganya pun merasakan perubahan besar padanya. Sekarang dia sudah berhenti menggunakannya sepenuhnya dan mengembalikan dua kotak sisanya kepada saya. Saya sangat senang karena ini membuktikan keajaiban KRJ Lutut, baik nyeri saat berlutut, kaku, otot, melemah karena usia sulit bergerak, maupun radang sendi rematik. Cukup dengan sekali pemakaian setiap malam sebelum tidur, berbagai ekstrak herbal akan meresap hingga ke akar masalah untuk menutrisi dan memperbaiki. Jika tidak puas, saya jamin pengembalian uang penuh. Pesan sekarang dan masih bisa dapat diskon. Diskon 50%, stok terbatas, segera beli. 你也送過樣你來，佮𠊎有咧gerobak有好拿。佮𠊎去做金，做到有7、8 kilo，𠊎還會分你上半kilo。自家kan kawan送，自家kan好朋友，自家kawan。你佮𠊎有，你咧，你店你賺个，你來上哪裡的，你佮𠊎有gerobak，𠊎去做金，啊，做有7、8 kilo，𠊎分你上半kilo。去尋金啊！ Jadi該大理吂有啊。Jadi這个愛救該大有好有好來。無事，無事你同𠊎，無事你同𠊎收東西咩吼？同𠊎做了个事，該下兩三日𠊎收好收好收好來，想𠊎吧，做忒了，正下你會知，自家都恁難收，樣啦，恁難收咧，𠊎才等佢哩哇。𠊎等佢哩啊。該電筒叫啥檢查，你trafo las，該compressor該筆筒了，佢毋會徛手走去。佢才檢啊電筒啊，剪刀了，佢剪刀了，佢毋會檢啊。該剪刀了，佢毋會檢啊，剪刀，該電筒150千，你剪刀跳冷，你大剪刀跳冷，佢毋會檢啊，剪來了，佢毋會檢啊，trafo las了啊。恁牙个人呢。𠊎袂驚你偷𠊎東西。但𠊎曉驚得你來偷𠊎東西个啦。𠊎都毋係紅包龍蝦人个哇。𠊎驚你敢偷啊。順利講你curi besi。佢愛講𠊎做賊啊，愛講𠊎濫狗，愛講𠊎搶人啊。佢講𠊎麼个都毋怕，𠊎都隨人講啊。𠊎都怕算隨講辦个人啊。你講𠊎敢聽到？會麼人會聽到咩？𠊎敢聽到？阿龍不聽講。你講𠊎啊，kecuali𠊎聽到樣啦。啊，該都無夠哦，該因為𠊎聽到啊，聽到痛了啊，係啊。分你講到啊，聽到恁痛了啊，係啊。會睡目毋落覺了啊，會毋曉食酒了啊，毋曉啵煙了啊，毋曉食飯了啊，係啊。該都無夠哦。該你講麼个東西𠊎有聽到啊？Kecuali𠊎聽到啊，分你樣講到，哦，阿龍偷鐵樣啦，阿龍偷鐵，偷人家鐵來做gerobak了樣啦。係分你樣講，你後朝𠊎食落啊，哈？你後朝都還食落。該自家麼人，該自家麼人，自家都管理了，管理了都天兵天將个人啊。𠊎啊啦，該自家都管理了都天兵天將个人啊，自家上了天頂噴燒个人啊，到下啊。𠊎分你來驚來講該一兩句話，𠊎就知道會受毋起樣形。該都恁細做个啊，該恁細做个啊，還有個大做个無啊？還有個大做个，你莫講到𠊎搶人了樣啊，搶銀行啊，講偷鐵，該鐵粉細做，該激毋到𠊎，該激毋到𠊎啊。該都萬萬都激毋到𠊎啊！𠊎也毋會試著激到樣啊！自家麼人，自家是，這是我們中國人紅包龍蝦人个人哇。Ada pepaya. Sini jap. 這番酒啊，gerobak愛。驚麼？𠊎驚麼？這世界上有麼好分𠊎驚个？在這世界啊，有麼好分𠊎驚个？酒啊，gerobak愛先。Kawan，該兜事情，麼个事情吂會知个。你講麼个，asal你歡喜，asal你歡喜就好了。該每家講來講去講，你个頭腳樣啦。Jadi𠊎分你講到話，你無好歡喜樣啊，該你个頭腳樣，𠊎就係盡痛心無啊。你講个話，你个頭腳樣啊。Takut ya，啦。分个細妹仔子，麼个東西講咯，麼个東西佢來講。哎，咱，你兜細妹仔子。日日落水落無停，落到一身臭水浸，路上就安靜。𠊎有這gerobak啦，𠊎就想到順利入所所有个gerobak啊，用个手夾油去油啦。Biasanya个油手夾个啦，分油分七八隻日。樣樣个鐳落落打叮當樣，乒鈴乒乒鈴乒鈴。𠊎講你兜儕聽，你兜儕無看𠊎盡有這gerobak係你無盡體會𠊎个對無？這係毋係untuk賣雪，這係untuk來送sawit个啊。你無盡看𠊎有這gerobak，lalu你盡體會𠊎啊。這毋係untuk賣雪个啊，這untuk送sawit个啊。對啊，kawan。Mama payah aku nak transfer ke Taman Orang Garam dana untuk ngapus. 仰个輪還會有手啊？該本日个輪跟𠊎有藍色个。𠊎看到恁毋serasi啦，𠊎放佢狗同青手个。該輪還會有手。該人看到乜歡喜啊，知哈？哦，有強強強強哈。哦，這貨色樣，其實毋會惡落惡落樣哈。啊，佢kan dari佢kan會介紹自家个。Dari佢話，dari佢自家樣曉得鐳話。係無呐？一傳十，十傳百，百傳千，千傳萬嘛哈。啊，該日个糖kan送你了哈。啊，你糖燒做，朝晨又送去分佢話。𠊎做分佢个，放落个屋下肚了，佢驚人偷个東西啊。佢放落个屋下肚放好好。Ba有个人不開門，都老開無家樣，該個老爸。老開無家樣啊。老BMW樣，分佢開了。該个人个Fortuner還無用開嘛。該有个人不開門了。曉撿佢心啊？啊？你隻一個月毋係講恁貴。你講佢辦到你有靚靚分佢啊，佢看到樣長工入冷啊。你超感謝，你感謝都還毋敢啊。你這个尾朝時你敢送過比你識个？做人毋好樣个吧？做人都無恁真，做鬼都無恁靈啊！哈？這成功隻个東西，真真个。該毋係講幾M个東西，幾萬噸个東西啊哈！你也白啦，𠊎个你約佢會兩班啦。哎，佢講強个serasi樣哈。有噴力分你好無啦？佢講啊，有噴噴啊，蠻遽生路樣哈。啊，樣佢就盡歡喜啊，你中意你賺个鐳錢个地啊。你蠻遽个話，蠻遽个話，該忒遽佢會嚇到个話。像你一趟跳板啊，你無一日做分佢話，最無愛兩三日話。該佢看自家鐳恁貴賺啊，佢恁貴樣哈。Tapi佢个無本事做，佢个無本事做，佢个毋曉。𠊎你辣隻白辣，隻你敢辣毋識路去哈。毋係講做个了，你都用心啊。到你曉事情也還愛做啊，到你強做你男人你事情也還愛做了啊哈，你強是吧？啊，現在用腦屎啊，你用腦屎賺鐳啊。你明明一日曉做到一趟啊啦。Yang, 1 hari ba jadi yang 1 juta setengah yang ha. 啊，該佢想下轉，佢係會講恁貴个話。Jadi自家就撇樣生死好搣啊，自家搣撇樣个話，會渣渣个話。該人來，你拗咧，真个拗佢目个裡青个話，拗佢目个裡青樣个。老辛苦樣个啊，哦，susah樣个，bukan nyaman哇，哈。哎，講古分你聽哇，bukan nyaman哇，bikin barang ini哈。啊，該驚會穿，驚會穿个交換糖，啊，該貨做个啊，送少一點會強个樣啊，送兩三百个老都還貴貴就無fit人樣啊，毋會貴樣。樣跳板啊，你算到跳板也毋會貴呐。你愛做，你愛做了。你bangunan店个賣10桶烏手了啊，你一桶都還吂烏啊。你笑係啊？該切真會辣到，辣到娘娘老水苗樣啊，你看啊。你買人家龍哥，佮人家做生意樣，哦咯哦咯，搞搞笑笑啊。𠊎做个東西老老ง่个東西樣去啦，雖然人還做啦，自家个東西愛強，人个乜愛強啊。自家个東西啊，都愛強啊啦，人个就愛強啊，你仰想啊？無切啲糖尿病時，糖尿病時又講變淡米飯了，該咧咧樣形，該兩班好樣做事情啊。那個，係無啦，哈，講哈。該趟佢拿轉去啊，拿轉去咯。用該樣个貓，用該印布開乜啊？把佢含粉了啊，你會激死啊！你兜人啊，gerobak佢个含粉啊，syukuran樣啊。該兜對面人番婆人，番婆人先講𠊎兜，叫暗暗面做事哦。𠊎等佢講， 𠊎等佢講講叫叫啊，該𠊎一下行啊，過，隻隻个嘴全部𠊎查手，你查个嘴啊！𠊎等佢講啊，啊，呀，好啊哈，讓佢看到，哼。佢送𠊎去通gerobak，𠊎試著佢敢摎坐Fortuner樣啊！佢敢每日送个老婆去摎買幾百有敢啊？送个細貨來話哈，naik啦nak樣，naik啦nak樣。你騙你東西，你驚佢？你講啊，會有臭臭个呐。你變到無用本錢無？你係無用本錢哦，kawan。係咪？有時就講𠊎bangunan店个頭隻，有時愛講𠊎bangunan店个頭隻樣形。你都講到下，你拿錢包手呢？你講啊下，拿錢包手啊！啊，好啊，稍早等佢來下，个，等佢走啊，用送啊，過又好啊。佢鐳完手了啊，你樣又好啊。佢敢做恁有金，你無15日做三安冷。Kiong Pak Rangga, aku bayar dulu ya. Eh, ndak apa, Pak, gampang, gampang. Ndak apa, Pak, katanya. Ndak apa, Pak, gampang, Pak. 該gerobak吂做好啊？還吂做好啊，正做一趟啊，佢打三條來哦。Ndak apa, Pak, gampang, Pak, gampang, Pak. Kiong咪買kiong ka鐳分𠊎用啊，kiong. Ndak apa, kamu kan bos saya. 你識佢boss佢會很笑啊。Sekarang, Pak, saya kerja dengan kamu. Nanti, Pak, saya mau pakai duit, Pak, tinggal pinjam ya. Tinggal pinjam deh, Pak. 愛仰形哇？該咩啊？運啲个，該對面个，佢送運个屋肚呢个，有印布開門啊？有印布開門啊？該gerobak用个印布開門啊？像biasa該兜對面樣形，佢啊對面無講話啊，該對面人佢做麼个東西喊𠊎做。頭先你隻一頭先運對面个人有个啊。毋係，rongsok。這本來barang rongsok欸，你莫信信kan，你剪剪斷剪斷，乜變rongsok。𠊎講你聽，該鐵筋kan 12 meter。Jadi 12 meter ya，你來剪變12支啦。Ketika係講該鐵筋啊啦，係untuk你這滴用嘛，berarti該都還無新鐵筋哇。到你拿去垃圾堆都juga變barang rongsok哦，樣啊。Walaupun你店个賣下轉，tapi分你剪斷剪斷哦，啊，該都毋係新个哦。該毋係乞丐，bro。Asal你無鐳你講𠊎聽。你無鐳你講𠊎聽。Jadi𠊎分你300千，jadi𠊎rekening還本本較老个，啊，該你寄妹个700千湊夠一條樣啊。你無鐳你講𠊎聽，𠊎分你300千啊，該7點鐘啊啦。啊，該300千你還轉𠊎，過你還借𠊎个700千，湊夠一條樣啊，毋會難算。該乜毋會難算呀？自家kan Pakistan咯，你知Pakistan咯，該壞忒壞忒，你拿到啊？拿到，到攏同佢吹吹吹吹吹，然後變通gerobak。該白啦，該垃圾袋仔，變變變變變到該還曉用仔。拿轉，一隻15000盾，兩隻30000盾。曉變跳板啊！𠊎係有本事，放佢變跳板嘛，你本事無啦？𠊎係有該樣个本事，好放佢變跳板嘛。啊，這個針用个不斷鐵，剪剪剪剪落落去啊！啊，𠊎本事放佢變跳板嘛。啊，生豬啊，買生豬啊！該尾巴，你切啊到幾多長幾多長，該倒落去安penahan，買隻螺絲鎖落去，有落螺絲也曉，asal intinya該拎到直直都好啊。你無那理15000盾哇，像該白蠟強啊，15000盾。Tetapi𠊎係講拿分你做，係你毋曉juga。你無本事乜佢變鐳哇。咯，這𠊎開佢跳板啊，該人佢搬到去到看看啊。Kalau𠊎會開10條，emangnya警察會捉？警察梗會捉咯。𠊎毋會犯樣个，毋會犯政府个條例啊。這𠊎个東西𠊎做，𠊎賣10條啊，真正𠊎生事咯。你只有貴，berarti你無加鐳咯，敢若樣係？係講你只有貴，敢若有感。Misalnya咧，𠊎做東西，𠊎賣10條，𠊎个produk樣啦。頭先該一頭一隻叫你700千啊。Cuman佢喊去安，安到𠊎去到，佢接到毋強，講燒嘴啦，講燒嘴，燒嘴番薯。係呐，ilmu mahal啊，像你移民樣了啊，像你移民樣了都好食大陸啊，別人有知ilmu mahal。剛才聽三四十隻師傅聽你們賣東西呢。你知啊？一隻个大mekanik頭啊，該一條火線敢壞，壞了恁久了，無行。Jadi sebenarnya係講這火線這放有兩個禮拜無行啊啦。其實你講幾十M樣个啦，幾十miliar，你因為佢都帶人家出國去撈个大火線啊。Jadi該兜係去啊兜，結結結毋著，就拆。拆啊拆咧，拆啊拆咧，全部拆毋明啦。你知个大火線个車頭，你知个piston啊，也咧，你都識識看个piston像正台灣大無？像biasa正台灣大啦。Jadi這隻tenaga ahli去啊，佢去啊，都佢無先拆啊。佢啊，都佢先結下，佢聽个聲。Karena像這兜Myanmar車了，佢敢12兜，這兜Myanmar車敢12兜。Lalu佢結來佢聽下个聲啊了，佢無耐拆啊。該兜人一拆一兜，一拆一兜了。Saya udah tahu cerita. Ah, makanya, kawan. Jadi，佢用个丟丟吉他，佢乜鐵錘啊。佢用嘟一下啊，你知个工錢叫你M8啊，M8啊。你个有火線个人根本毋會恁貴啊，你拆个買東西，𠊎無拆个。Jadi𠊎去teliti个，𠊎尋佢个penyebab做麼个這火線會咬著樣。佢喊了係三四十隻人哦。Jadi佢喊个人嘛，全部有个有萬鐳吧。Jadi這份那係鐵錘子个啦，佢還要嘟个sprayer啦。意思有个最sensitive个東西，屬於像老裡頭新車樣个腦咧，mungkin个地方。佢電到這水，啊，到電到買東西含去啦，jadi个結到咧，gara-gara該東西咬著咧，像个風刺樣大啊。該火線敢本禮拜啦，無行啊。佢開佢M0啊。Tapi係講佢該兩禮拜無行啊，煞幾十M啊。Ilmu itu memang mahal, bro. 摎你喊人做屋用啊？仰恁貴个工錢啊？恁貴个工錢？做麼个你毋愛自家做那樣啊？做麼个你毋愛自家做，你屋用个呢？你笑對个kawan啊？你自家講了，龍哥kalau Kak Rita。Saya punya。摎整一隻，你這个HP colokan啊，該大下个biasa人家插電个啊。Sebenarnya該个東西話，正幾多鐳呢？該个東西話3000盾啊，正毋上。該兜人一下買夠大toples，一大toples啊，也正百過千。一toples啊，一toples。佢間有ABC啦，算到啦，意思有A有B樣啦，有A有B啦，毋係講个C啦吼。該隻東西啦，正3000盾啊。Tapi你拿去konter來換，往擺換一開个，該樣个東西啦，開頭開頭下，該HP cas一下壞啦，這Android機啊，叫啥了3000盾啊，正變百八千啊。Jadi喊人家換biasa个師傅你乜知，自家个師傅啊，佢插salah，會插壞壞了，jadi佢堵落去斷絲斷忒，佢个lidah都斷忒啦。那也konter來換百八百八啊，𠊎就換到驚啊。吂知吧，該online个吧，毋上3000盾東西个樣啊。你做toples吧，還一樣幾萬盾樣。Jadi，做麼个佢樣賣呢？做麼个佢樣算呢？Karena kan無下下人換這東西。Kalau你曉啊，kalau你曉，你毋需要拿去konter个了哈，該HP layar正幾多鐳呢？騙你會死啊！該HP layar啊，正成兩三萬盾啊，也modal啦，對。該實在換三四百千啊，驚講幾十倍个賺去。莫講𠊎這，𠊎這一趟間啊，算佢modal，anggap佢變工錢變賣啦，變工錢變賣啦。Jadi anggap佢500千啦。Jadi該一條鐳啦，該一條鐳先來bagi，bagi Latsin，bagi Janaisa，bagi火鐳，該sebenarnya毋會貴哇，該恁便宜哇。Emangnya你做事無算工錢咩？𠊎算个工錢吧，一日兩百五千个樣。𠊎算佢𠊎吧，做一日吧，兩百五千个樣。你無隻manajemen，你兩班人開頭路做，你係毋係騙人啊？你berakal啊，很多。Berakal啊，berakal。Jadi做東西吧，tetap愛賺个樣。你係毋係騙人啊？Karena𠊎都menjual𠊎个ilmu，𠊎曉你係毋曉。你曉對啊，kawan來講你幾擺。用買東西拿來分𠊎做啦。做个開頭先个月頭係隻七八千哇。𠊎係曉啊，你曉無？係講，能夠佢鋪頭會有賣來講啊啦，tapi鋪頭無賣啊，這喊人家定做啊。恁多人曉做，恁多人曉看YouTube，恁多人曉看YouTube，佢曉做，佢無強強，tapi佢用法裡頭啊，你愛用啊，你正知。你愛用个下正知哇，你做到像mirip sekali，tapi該下你愛用个下哇。你看佢曉，佢咧kan用sirkulasi，sirkulasi air mendorong tanah樣个啦。Tapi你做像，毋曉用有用無？該𠊎都還去溫大南搭肚啊。𠊎來拆，𠊎家己安好，sebenarnya該曉用。Kalau𠊎愛騙佢樣个啦。Tetapi佢个kekuatan啊，都無有95%那樣个啦。愛有95% atau 97%恁樣啦。Berarti該kan強了，該hanya yang 70%，哦，𠊎超過輸，因為𠊎kan做了這東西人。Jadi，自家話毋係hanya semata-mata做事untuk來賺鐳啊。賺鐳可以賺啊，tetapi兩半含到責任啊，這tanggung jawab啊。該毋係講這樣現在六七八千个東西，該講10條東西啊，正都還敢殺得去啊。